วันพัก พ่อนกจัดหนักจัดเต็ม ให้น้องอ๊ะอายและทีมงานบ้องต่อ กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับเจเบาลาวในคลิปนี้ ก็เป็นเรื่องราวข่าวสารเกี่ยวกับทีมงานบ้องต่อ ทีมงานคุณภาพ ทีมงานของนกพงศกรของเสียงวิหค ได้มีโอกาสได้พักได้ผ่อนอีกมื้อหนึ่งเนาะ พ่อนกพงศกรก็จัดหนักจัดเต็ม ชดเชยให้กับลูกสาวอย่างน้องอ๊ะอายเนาะ ที่ผ่านมาน่ะ น้องอ๊ะอายอยากไปหลิ้นนอกหลิ้นน้ำ ก็มีแต่พี่ๆ อ้ายๆ เอื้อยๆ ภายในวงพาน้องไป พ่อนกพงศกรบ่ค่อยมีเวลา แต่ว่ามื้อวานนี้เวลามีเต็ม จัดหนักจัดเต็ม พาอ๊ะอายไปไสเกาะ พัทยา ไปอยู่ที่พูลวิลล่า อยู่ทางประเทศลาวนี่ ลักษณะคือการเช่าบ้านเช่าอิหยัง ด้ามคืนสองคืนเช่าเป็นหลัง แล้วพากันมาอยู่มาปาร์ตี้นี่ยังบ่ค่อยมี บ่ค่อยให้เห็นเนาะท่านผู้ชมเนาะ แต่ว่าประเทศไทยนี่ โอ้ย พัทยานี่มันอยู่ใกล้ชายหาดบ่หือ มันเป็นพูลวิลล่า แล้วก็มีสระน้ำ โอ้โห แบบว่ามีครบครันหมดทุกอย่าง มีเครื่องหมดทุกอย่าง เฮามา เฮามีแต่ซื้อข้าวซื้อน้ำมาพากันเฮ็ดปาร์ตี้เฮฮา มาพักผ่อนหย่อนใจเนาะ อันนี้ก็เป็นการชดเชยให้กับลูกสาว หลายครั้งแล้วที่บ่ได้ไปนำลูกสาวหั้นนะ ลูกสาวจ่มว่า จ่มหาหลายครั้ง ยามใดก็เห็นลูกไปนำแต่พรรคแต่พวก จั่งใดลูกจะมีปมด้อยเนาะท่านผู้ชมเนาะ อันนี้ก็คือความฮักความแพงเกิดขึ้นระหว่างพ่อลูกคู่นี้ ข้อยเบิ่งแล้วข้อยก็มีความสุข แล้วเมื่อคืนนี้ก็มีหลากหลายกิจกรรมท่านผู้ชมที่เขาเจ้าพากันเฮ็ด อันที่หนึ่งมาแล้วก็นี่ พากันว่ายน้ำหลิ้นน้ำอยู่ทางสระน้ำท่านผู้ชมเอ้ย เห็นบ่ โอ้ย พากันหลิ้นน้ำแบบสนุกสนานพรานชัยท่านผู้ชม น้องอ๊ะอายก็เป็นคนที่มักอยู่แล้ว เอ้า เห็นอยู่ในหั่นละแม่น มันมีญาลำก็ไปตั๊วหั่นน่ะ บ่แม่นแต่ทีมงานบ้องต่อ บ่แม่นแต่น้องอ๊ะอาย มีทั้งบรรดาญา อ้ายๆ เอื้อยๆ โอ้ ครบชุด ข้อยว่าแล้ว ถ้านกพงศกรจัดให้ มันเป็นไปบ่ได้ที่จะบ่มีญาลำท่านผู้ชม ญาลำน้องอ๊ะอายก็หลิ้นน้ำ โอ้ สนุกสนานพรานชัยเนาะ ทีมงานคุณภาพ ในเมื่อทุกอย่างมันลงโต เฮ็ดหยังมันก็มีความสุขท่านผู้ชมเนาะ นอกจากนั้นแล้ว เขาเจ้าก็ยังอันนั้นเด้ นอกจากนั้นก็ยังมีการฮ้องคาราโอเกะ เห็นบ่ สร้างความสมานฉันท์ เป็นการพักผ่อนหย่อนใจ เป็นการฝึกฝนหล่อหลอมตนเองไปนำ น้องอ๊ะอายก็โชว์เสียงคลอเพลงอันนี้ เพลงโด่งเพลงดัง น้องอ๊ะอายฮ้องแล้ว อุ้ย ม่วนอ่อนซอน เสียงได้เป๊ะ เป๊ะ เป๊ะ บ่คิดบ่ฝันว่าน้องอ๊ะอายจะฮ้องเพลงนี้ได้ท่านผู้ชมเนาะ เอ้า พากันไปฟังเองเด้อ อยู่ในเพจส่วนตัวของพ่อใหญ่นกพงศกรเขานั่นแหละ หลังจากนั้นต่อมาเนาะ เฮ็ดกิจกรรมเรียบร้อยแล้วก็มานั่งพักผ่อนหย่อนใจมื้อนี้ ก่อนจะเข้านอน น้องอ๊ะอายก็เป็นตาฮักตาซัง เอาผ้าโพกหัวไว้เนาะ เพื่อว่าเฮ็ดให้อันน่ะ ผมมันแห้งท่านผู้ชมเนาะ หลังจากที่มีการเคลื่อนไหวแบบนี้ บรรดา FC แฟนคลับเขามีความคิดความเห็นแนวใด เดี๋ยวเฮาพากันไปเบิ่งไปชมความคิดความเห็นของบรรดา FC แฟนคลับดูเขาจะว่าจั่งใดเนาะ เดี๋ยวไปอ่านสู่ฟังท่านผู้ชม ที่จะเห็นแบบหัวหน้าหัวตา วงหมอลำใหญ่ๆ แล้วพากันเฮ็ดแบบนี้นี่ มันบ่ค่อยมีเด้อท่านผู้ชม ข้อยเคยเห็นอยู่อีกวงหนึ่งก็เฮ็ดแต่บ่เป็นแนวนี้ ก็พากันไปนั่งกินข้าวกินน้ำอยู่แถวชายหงชายหาดแล้วก็แล้ว แต่เฮ็ดแบบนี้มันรู้สึกบ่อบอุ่นใด เวลาหัวหน้ากับลูกน้องมาอยู่นำกัน แล้วอยู่ในสภาพแบบนี้ คือมันให้ความรู้สึกแก่บรรดาลูกน้องนะ ว่าตนเองบ่รู้สึกว่าเป็นลูกน้องเลย ว่าเป็นญาติ เป็นเครือญาติ เป็นพี่น้องกันด้วยซ้ำไป เพราะหัวหน้าเฮ็ดแบบนี้ท่านผู้ชม หัวหน้าสร้างความสมานฉันท์แบบนี้ เดี๋ยวจะฝากให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขอหยิบยกเอามาจักนาที 2 นาทีเด้อ พ่อใหญ่นกพงศกรเนาะ ขอให้เครดิตเจ้า และข้อยขออนุญาตอีหลีอีหลอ เพื่อเอามาประกอบส่วนให้บรรดา FC แฟนคลับของเสียงวิหค FC แฟนคลับของน้องอ๊ะอาย เพราะส่วนใหญ่แล้วคนที่มาเบิ่งนี่มันบ่แม่น FC ของเจเบาลาวดอก FC ของศิลปินหลายกว่า FC น้องอ๊ะอาย เสียงวิหค FC นกพงศกร FC น้องฮักแพง เหล่านี้เป็นต้นท่านผู้ชมเนาะ ก็เลยว่าอยากเอาคลิปนี้ คลิปมีความสุขเนาะ หวังว่า FC แฟนคลับก็จะมีความสุขคือกันกับนกพงศกร และก็น้องอ๊ะอาย แล้วจึงมาพ้อกันในช่วงต่อไป ไปเบิ่งกันเลย เอามันเป็นหยังล่ะ ย่ากับหลาน โอ้ พี่น้องเบิ่งใส่ โอ้ย เป็นหยัง ก็ ข่อยเห็นแต่เด็กน้อยเขาเล่นนะก่อน มันบ่เป็นหยังที่เดี๋ยว โอ้ย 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 เดี๋ยว โอ้ยเนาะ มันสิมีผู้ลำให้กูบ่ล่ะมื้อแลงบัด แม่ มันสิมีผู้ลำให้ข่อยบ่มื้อแลงนี่ ลาเด้อ ลาเลยบ่ เอ๊ะ ลา ลาเด้อ ลาบ่เลย บ่เป็นหยังดอก อ่ะ เดี๋ยว เดี๋ยว คือบ่ลงนำเขาเนี่ยนะ นี่เด้อ ผ่านตาดำคำพูดลงนี่ จงเจริญหมื่นหมื่นปี นี่นะ จงเจริญหมื่นปี นี่นะ แม่ น้ำเค็มมันบ่เป็นหยังนี่ หมู่เจ้าลงนำกันเนี่ยนี่ มันบ่เป็นอะไรเลย ตายแล้วเนาะ เสียค่าเป็ดอีกเนาะ เอาจังซี่ซะ โยนขึ้นข้ามฟาร์มพุ้นซะ นี่ ผู้ท่านหาโลด บ่ได้ บ่ได้ มีวงจรปิดอยู่ ทุกคนเห็นกันแล้วหรือยังเนาะ ถ้าเห็นแล้ว เฮามาเบิ่งเนาะ เฮามาเบิ่งบัดนี้เนาะ คำคิดคำเห็น คำคิดคำเห็นเป็น 200-300 กว่า ท่านผู้ชมบ่ ลุงโต้งคือพลาดครับพ่อจ๋า โอ้ หมายถึงกันว่าลุงโต้งบ่ได้ไปนำบ่เนาะ พักผ่อนให้เต็มที่ ลูกทำงานกันเหนื่อยทุกวัน ฟังอีหยัง เบิ่งอีหยัง ก็เบิ่งให้ทั่วถึงเด้อแม่ ว่าซั่น เก่งแต่ถามเนาะ อันนี้ โอ้ย ผู้ใดไปตอบหาผู้ใดเนาะ บัดนี้ เอา อันนี้เป็นเรื่องของเขาเนาะ บัดนี้ เป็นตาแซ่บเนาะจ้า อาหารการกินเนาะ พักผ่อนให้มีความสุขค่ะ ฮักเสียงวิหกเบิดสุผู้สุคน ว่าซั่นเด้ ครอบครัวเสียงวิหกอบอุ่นมาก แม่น เสียงวิหกที่ตามข้อยเบิ่งนกพงศกรกับเบิ่งย่านุเพิ่นเว้าว่าเพิ่นบริหารกันแบบพี่แบบน้องแบบครอบแบบครัว มันเป็นแนวนั้นอีหลี เขาไปไสนะ เขาเอาลูกน้องไปนำ แต่ถ้าคนบ่ฮู้จักเขาก็จะ โอ้ อันนี้ครอบครัวใหญ่เนาะ พากันมาเที่ยวเนาะ ความจริงแล้วเป็นทั้งลูกน้อง เป็นทั้งลูกงาน ลูกประจำวงไป แต่ว่าเฮาเบิ่งภาพลักษณ์แล้ว ถ้าเฮาตัดเอาตัวนั้นไป เฮาก็เบิ่งว่าเป็นครอบเป็นครัวกัน ครอบครัวใหญ่เนาะ ป๊า คอมเมนต์นี้คือหลายแท้ เดี๋ยวมาเอาเป็นคอมเมนต์สุดท้ายซะ พ่อจ๋าน่าฮักจังเลยค่ะ พาทีมงานไปเที่ยวพักผ่อนให้เต็มที่นะคะ แล้วมันหยังนี่ แล้วนาคีน้อยอาอายเล่นน้ำแล้วจ้า มีความสุขมากๆ ว่าซั่น ในวันพักผ่อนให้เต็มที่ พ่อจ๋าลูกจ๋าทำงานกันเหนื่อยทุกวัน ว่าซั่น แล้วพรุ่งนี้สู้งานต่อนะคะพ่อจ๋า น่าฮักที่สุดเลยค่ะ ว่าซั่นเด้ ตามใจลูกสาวมาก มีสระไว้ให้ลูกสาวได้เล่นน้ำด้วย สุดยอด นี่แหละคือความสุขของพ่อจ๋าลูกจ๋าและทุกๆคน ทีมงานเสียงวิหกในวันพักผ่อนให้สนุกสนานและให้สบาย ให้สบาย เติมพลังให้ตัวเองและทีมงานทุกๆคนจ้า ว่าซั่น โอ้ เนาะ ท่านผู้ชมเนาะ เอา อันนี้ก็คือคำคิดคำเห็นส่วนหนึ่ง มันมีอีกหลายเป็น 300-400 คอมเมนต์ แต่ว่าหยิบยกออกมาเพียงส่ำนี้ เพราะว่าเวลาเฮาบ่พอแล้วเนาะ เจบ่าวลาวก็ยังบ่ทันได้กินข้าวเช้าเทื่อ จบคลิปนี้ก็แล้วก็จะไปกินข้าวเช้า ท่านผู้ชมเนาะ ก็ฝากฝังคลิปนี้ไว้ในอ้อมอกอ้อมใจของ FC น้องอาอาย และ FC นกพงศกร FC ของเสียงวิหกเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็แสดงมาใต้คอมเมนต์นี้ได้ ว่าเห็นคลิปนี้แล้วมีความสุขบ่ เห็นการเคลื่อนไหวแบบนี้แล้วมีความสุขบ่ ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี